សូមគោរពនឹងជំរាបសួរលោកស្រីទ្រុទ្ធសិកជនជាទីគោរពនេះគឺជាកម្មវិធីសមត្ថភាពប្រចាំសប្តាហ៍ទី165ប្រធានបទវែងនៅក្នុងសប្តាហ៍នេះសូមបរិយាយអំពីវិស័យភាពយន្តនៅកម្ពុជាអន្តរជាតិភាពវិស័យនៅក្នុងសិទ្ធិយោជាមួយវិក្កាមមានបទពិសោធន៍សិល្បៈគឺជាផ្នែកមួយយ៉ាងសំខាន់ដែលបញ្ជាក់ពីអត្តសញ្ញាណជាតិដែលក្នុងវិស័យភាពយន្តជាកញ្ចក់ឆ្លុះបញ្ចាំងពីទស្សនៈភាពនៃសម័យកាលនៃមួយភផងដែរ វិស័យភាពយន្តនៅកម្ពុជាកាលពីអំឡុងទសវត្សរ៍60មានការរីកចម្រើននិងមានការនិយមគាំទ្រពីទស្សនិកជនយ៉ាងខ្លាំងក្រោយមកកម្ពុជាបានឆ្លងកាត់របបកម្ពុជាប្រជាធិបតេយ្យធ្វើឲ្យវិស័យនេះស្ទើរបាត់បង់ដល់ឫសគល់ហើយបន្សល់ទុកអ្នកនិពន្ធផលិតករសិល្បករនិងអ្នកជំនាញមានចំនួនតិចតួចសព្វថ្ងៃនេះទូកម្ពុជាមានការរីកចម្រើនគ្រប់វិស័យយ៉ាងណាក៏ដោយក៏វិស័យភាពយន្តនៅពុំសូវមានដំណើរការល្អទេនោះបណ្ដាលមកពីអ្វី តាមក្រសួងវប្បធម៌គូមានវិធានការយ៉ាងណាកម្មវិធីរបស់យើងនឹងមហាជលនៈនៅពេលបន្តិចទីនេះប្រធានមកក្លីបង្ហាញពីការប្រើប្រាស់និងការគ្រប់គ្រងថង់ប្លាស្ទិកវគ្គនយោបាយសង្គមលោកអ៊ុយវិមីនិងមហាជលនៈពីច្បាប់វិនិយោគចំចំនៅកម្មវិធីគឺសម្រាប់រំកម្មវិធីសមត្ថភាពប្រចាំសប្តាហ៍ទី169 មុននឹងទស្សនាប្រធានបទក្រុមប្រកាសវិទ្យាសមត្ថភាពបានជួបសម្ភាសជាមួយនឹងមហាជនតាក់ទងនឹងវិស័យភាពយន្តនៅកម្ពុជាតែឥឡូវសូមអញ្ជើញតាមដានទស្សនាកិច្ចសន្ទនារបស់លោកស្រីធូបនៅក្នុងស្តូឌីយោចា៎នៅក្នុងថ្ងៃនេះកម្មវិធីសមត្ថភាពប្រចាំសប្តាហ៍សូមលើកយកប្រធានបទមួយដែលស្ដីអំពីវិស័យភាពយន្តនៅកម្ពុជាមកជម្រាបជូនដោយកម្មវិធីយើងបានអញ្ជើញលោកលុនវិរៈតារាលោកគឺជាផលិតករភាពយន្តមកធ្វើជាវាគ្មិនជម្រាប
tool ban ca saksa nơi club khmai antara chiet rajak pe 13 chnam hai chieng ni te tiet nung lok ban thveu chi kru banghat rom nang samdaing rajak pe 10 chnam cha nơi pe ni ni khnyom som chinh lok nang tuk tesnik chun tam dan tesna nơi ka banchen nate yobol robas sathena chun teak teung te nang visai phiep yun nang khnom prateh kampuchea jeung cha som chinh te bong thlop ban meul ksae phiep yun khmai jeung pi daem ni thlop ban meul khlas dae thlop tam bong thlop ksae phiep yun khmai reung pi daem bà tiếp tiếp cho môi đang riêng sai bây giờ là lời ta ôm cho chết mơ môi đa chuyện nhưng mà tam cầm nhất khi ông toán cho chết mơ bị đa một chuyện và bị đa một việc đôi nhà việc lo mơ chiến à lấy về đôi liền tới về đôi giờ mình sợ anh khi lo hô đấy bắt nó thằng nhom cho chết bị đa một chuyện nữa hướng bị đa ông có cho chết sao mai có cho chết ông miên trăm cho non chương riêng để ông bán mơ sai bây giờ không ai bị môn nâng không đọc không chết đọc sắp ngày gì đấy và bị môn nhom trăm đời hướng bật thao niệm nghĩa gì chẳng á hướng thôn chơi hướng ấy đâu à cặp bơ cha là bán ấy chẳng á đã bong tròn mơ sai bây giờ nhớ bong chơi đời mơ đời nè nhom sáng ngày tôi tha miên bòn tiền tới cô bàn tầm mơ tới o tới mơ tới tam tu chẳng đời mà bộ bị môn thlop đa tới mơ nó phải nhìn nó mà diêm chẳng đai tại lại ở đai bạn ta tam để bong thlop mơ chẳng ta ai priệp thiệp bán khsai phiyun pị đâm nưng ả lâu ta vi miên ca vi vọt ri chấm ran tới mục nơi nưng rồi có thoi chọ vi vọt đai cứ tới nẹ đực nòm rương nó cứ phlaik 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 rohot che bẩm pị chmnoi chất របស់ ri hơ chẳng ới kena phlaik đĩnh lãng đĩnh lãng tăng vi bị chạy cái tê thọt tăng vi ấy nưng cứ ai đánh làng chừng môn ngày bọn cứ tha bao man chnam tiết vì say phim yun bọc mai yun nưng rich chum ran đôi Hollywood đôi chị và đa bát tiền mà chân nôn tiết nhưng cứ tha bị bay chnam tiết và hai chị hiểu chum ran chưa ran nhưng cứ tha dương viên mình ai thân tha đau mà đợi kỳ công tái nhưng chưa tha dương nó khất khom đôi kề rất là o mờ phun nhưng quan tro nó say phim yun kiểu mai dương là lúc ta mà bắt sa được bao bì chi bớt bàn lực làng bàn mình nấy nhưng khi tham phiền cho đến miền ca bị dùng tia sơn nơi phiền dùng được bao nhiêu phải chấp bàn đi có vận tải những trong sông chúng được xu lực tha nơi quyết đại phụ kia tia sơn hai ta miền ca đọ chất đôi lục pu bàn mình miền bắt sa tham mưa còn việt nam đọ nơi không chất ta miền chẳng đại được tê bóng phôn mơ rừng ai lần đấy là có một tuần đọ nơi không chất tê rốt ca rừng việt nam bàn đọ nơi không chất tu sĩ cái chuẩn từng ó trong trăm nơi không chất bỏ tù sân ích chốn rút rương vị đám chẳng ta đọ sông trên phí phụ bọt bỏ khmai dược màu và còn lên tới hai năm với bà chạy tới vị đám xông tù xa lộp đặng nòm đại chùm nòn đàn chùm nòn đám còn ở toàn miền ô bà co và chia xa chưa lươn đôi dương sống ngay thế tay quát ai thưa bạn chà hai chị mà tỏ tiếng nít xùm chinh lúc nông tục tết nền chân tạm đàn tết nạp bọn dọc ca rồi bảo dưỡng đại tệ tông tình nâng vi say phim dưỡng nông tục tình cảm gì chà xùm chinh Nơi
នៅក្នុងអំឡុងឆ្នាំ1950ដល់ឆ្នាំ1970វិស័យភាពយន្តខ្មែរយើងបានរីកដុះដាលនិងមានការនិយមគាំទ្រយ៉ាងខ្លាំងពីទូរទស្សនិកជនទាំងនេះដោយសារសម័យនោះមានផលិតករខ្មែរល្បីៗបាននិពន្ធរឿងដែលបញ្ជាក់ពីជីវភាពរស់នៅក្នុងសង្គមខ្មែរពិតពិតសម្រាប់ដាក់បញ្ចាំងតាមរោងភាពយន្តក្នុងព្រះរាជាណាចក្រកម្ពុជារាល់ខ្សែភាពយន្តដែលផលិតករផលិតបានទាំងអស់បានទាក់ទាញនឹងការចាប់អារម្មណ៍ជាច្រើនពីសំណាក់មហាជនខ្សែភាពយន្តខ្មែរគឺចូលចិត្តត្មងគឺដល់ពីទូចទូចចូលចិត្តណាការចាប់អារម្មណ៍ច្រើនជាងគេនេះគឺខ្ញុំមើលរឿងស្ដេចដំរីសចាគឺអ្នកមីងឌីសវេកាដាទូផ្ទាល់តែម្ដងគាត់ពីនឹងខ្ញុំមើលរឿងអូគឺបងប៉ៃសោះដូចតួផ្សេងផ្សេងខ្ញុំច្រើនតែបងមកធ្វើអីនឹងអត់សូវចាំព្រោះកាលណាខ្ញុំអាយុទៅ8ឆ្នាំ9ឆ្នាំណាខ្សែភាពយន្តដែលទទួលបានការពេញនិយមពីសំណាក់មហាជនមានដូចជារឿងលាហើយដួងតារារឿងពស់កេងកងរឿងសុបិសិទ្ធរឿងពុទ្ធសាននាងកង្រីដែលអ្នកដឹកនាំរឿងផ្សេងផ្សេងគ្នាក្នុងនោះលោកលីប៊ុនយីមបាននិពន្ធនិងដឹកនាំរឿងរបស់លោកដែលទទួលបានការចាប់អារម្មណ៍ខ្លាំងផងដែរថតតែដំបូងហ្នឹងអ៊ំថត7-8រឿងដំបូងហ្នឹងណែពីឆ្នាំ61មកដល់65គឺថាអ៊ំចាប់ថតកុនមកគឺថាអ៊ំមិនដែលមានខាតម្ដងឯមានតែគំទស្សនិកជនគាំទ្រគ្រប់គ្នាអញ្ចឹងណាលហើយគឺថាបានអញ្ចឹងបានអ៊ំចេះតែបន្តការថតទៅហើយជាពិសេសទៀតអ៊ំច្រើនតែហៅអ្វីដែលថ្មីអ្វីដែលដូចថាល្អដែលពិភពលោកគេត្រូវការពីជំនាន់ហ្នឹងយើងថតជាខ្នាតភាពយន្តហ្វីលកុនចា16មីលីម៉ែត្រឬ35មីលីម៉ែត្រហើយពេលនោះគឺថារួមកុនយើងមានច្រើនណាស់ដូច្នេះយើងមានជំរឿនឹងទៅមើលកុនចាប្រជាជនខ្មែរយើងភាគច្រើនចូលចិត្តមើលកុនខ្មែរចាដោយសារអីដោយសារវាត្រូវរឿងដែលថាយើងធ្វើរឿងជីវិតយើងធ្វើរឿងដូចថាក្នុងគ្រួសារមួយមានបញ្ហាមានវិបត្តិឬមួយសក្តីសบายអីអញ្ចឹងទៅវាត្រូវរឿងប្រហែលជីវិតមនុស្សយើងរស់នៅធ្វើបាត់តែមានភាពបរទេសមែនប៉ុន្តែខ្មែរនៅរកមត្ររបស់ខ្មែរដោយសារអីពេលនោះក៏មានរឿងល្អល្អណាស់ចាដូចថាយើងជ្រើសរើសបើថារឿងបុរាណគឺយើងធ្វើស្ទូឌីយោខ្លួនឯងផលិតកម្មមួយគឺថាគេរៀបចំស្ទូឌីយោដោយខ្លួនឯងភាគច្រើនដូចថាគេសាងជាប្រាសាទជាវាំងជាកតុបស្ដាច់ជាក្រែអីអញ្ចឹងទៅហើយមានអ្នកមកចម្លាក់មកដូចថាធ្វើជាក្បាច់អីអីពីដើមទៅតាមសភៅទៅតាមរឿងប្រវត្តិសាស្ត្រពីដើមជំនាន់នោះយើងមានសម្លៀកបំពាក់យើងក្បួនខ្នាតច្បាស់លាស់ពីព្រោះយើងអត់ទាន់ឃើញក្រៅប្រទេសឡើយទេយ៉ាយើងច្បាស់លាស់បើយើងណាស់បើថាមកុដគឺក្បាច់ពីដើមបើថាអាវគឺអាវរបៀបស្បៃអីអីច្បាស់លាស់បើយើងច្បាស់ណាស់ចា៎ដូច្នេះហើយខ្មែរយើងគាំទ្រច្រើនចាប់ពីឆ្នាំ1960ដល់ឆ្នាំ1975អ្នកស្រីឌីសវេតជាតួសម្ដែងមួយក្នុងចំណោមតារាសម្ដែងដទៃទៀតដែលមានការគាំទ្រច្រើនពីសំណាក់ប្រជាពលរដ្ឋអ្នកស្រីមានស្នាដៃសម្ដែងរឿងជាច្រើនហើយសាច់រឿងនោះក៏បានដាក់បញ្ចាំងតាមបណ្ដារោងភាពយន្តនានាក្នុងនិងក្រៅប្រទេសផងដែររឿងដែលខ្ញុំល្បីនៅក្នុងនេះនោះគឺថារឿងលីហើយដូនតារាទី1ខ្ញុំថតឲ្យគាត់គឺល្បីហ្មងហើយបានទទួលរង្វាន់អប្សរាពីប្រកាសរណាបវរិយបៃតាទៀតចា៎ហើយបន្ទាប់មករឿងពូកេងកងល្បីនៅក្រៅប្រទេសចា៎ដូចជានៅហុងកុងសិង្ហបុរីតៃវ៉ាន់នៅប្រទេសថៃនៅឡាវនៅវៀតណាមឬមួយទៀតដែលខ្ញុំសម្ដែងដែរនោះគឺនាងសក់ពស់ហើយសម្ដែងមួយពស់វែកពស់ដូចថាពស់ថ្លាន់ពស់ផលិតអញ្ចឹងចា៎ប៉ុន្តែมันបានប្រមាណវិស័យភាពយន្តក៏ត្រូវបានធ្លាក់ចុះដោយសារប្រទេសកម្ពុជាជួបនឹងរបបខ្មែរក្រហមដែលធ្វើឲ្យគ្រប់វិស័យត្រូវបានបាត់បង់ដូចជាផលិតករដែលមានស្នាដៃត្រូវបានបាត់បង់ជីវិតដូចជាទូសម្ដែងដែលមានស្នាដៃត្រូវស្លាប់នៅសម័យនោះពេលដែលយើងធ្លាក់នៅស្រុកខ្មែរហ្នឹងក្មួយអស់អ្នកណាមួយគឺអស់លែងគិតអីគឺថាមិននឹកថាអាចនៅរស់បានផងដោយអំអីនឹងវេទនាណាគេថាវាអវយវ័យគួរអស់ណាខ្សែភាពយន្តអំល្អល្អមែនតែនអីសេចសមុទ្រអីណាប្រព័ន្ធខ្ញុំអីភ្នំពោកូនអីអំសិតតសំរាំងទៅអស់ខ្មែរក្រហមយកទៅវាស់ភ្លឺសេអស់លីង
Mục tuôn bình này, thay đổi bắt tay dương khuyên thả với sai phía dân khám ác, miền ca chạm bằng trăng lưu kênh chọn thủ tố mùa chung nguồn có phần mến, bọn tay hạ bệ đôi chia nâng miền ca môn rồn lôn, nâng phần này mùa chung nguồn, đã thua ai với sai phía dân khám ác, chuyên từ môn đo nâng ca phục vụ trên cho mùa nâng sai phía dân bỏ ra tệ. I'm sure the Cambodians need lot of new things, energy, equipment, improve the knowledge and the expert skill, and we try to help for this, you know, because if the we make a movie here in Cambodia, we bring the expertise also, and we would like to open the acting school here, help to the Cambodian people, they give the chance to connect to the international market. Đấy là ấy cái thà về miền bắc cá chớn khi ông ban sai chiếu hay thằng sa suốt nè đấy là anh thưa con khmer bây giờ bọn anh khá tham mau bị con bỏ đi phi trán khá tham mau bị nè là xây rương ư nè đặt rương ư nè sầm đái lên về đó khá tham ở miền chớn bắc cá nè đấy sầm đẹp khi ông trong kịch thà che mà dương gặp thằng ấy thì mưa tam tù tua mưa con cò rể mưa con chân mưa con làm cái căng con bò tê chán để miền đẹp cả nặng stone đá on ra chết mình tên để thấy thầm thử ơi con không ai dương ní sắp thằng ấy khi ông sẽ kể khuyến khá thưa ta hướng khá mau sắp ta khá mau cho thưa tới vì mình đá là cầm rất stone đá kia nó tới liên bám bốn phía ông thằng ấy có đã chân phía ruộng bởi vì con rương sắt thứ tam kia phụ tới rồi có ấp mềm nước mưa tới việt ta đại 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 kia tại như vậy rồi không phía sau sập bát thập phía ta đại ta đại đứng vì sự tự thầm na cho mũi tết sinh nhật chôn cái trong mưa quay đại phai hơi là o sắp ngày này riêng bị bà bệnh tịnh bà tìm mua dương viên ở bệnh hà copy tràn về chẳng hai dương lớp bệnh bát à bị bệnh hà copy nâng ở toàn bàn đang chừng hơi thì mỗi phần tắc có cột ớt miên cầm lang chết không cao và lật nè chừng việc chia chấm đất mũi đầm bay chia chấm đất mũi để thu ở sờ bạc mai dương nó về riêng thọ trộm buộc khi không phần lật máu chúng ta đã pê để không phần lật máu lôi rọp mờ rọp dài nãy đã pê máu cái kho đã copy một cái lụa bàn đang tới đang chừng tới phần tắc có không miên cầm lang chết để bồi tiếp xa sọc mai nhưng mà tội phong ní chưa công văn mũi đã đánh phi cá bùi bờ rắm phi bờ sát ban bẹp bòn thả ta rất vui đôi mới đánh bẩn tỏ từ tiết từ ao vi sai phi vốn miền cả áp vật chiên pil pa cho bắn tại tông tận năng vi sai phi vốn nên như khởi thả bờ tê kê chiên lớn bà tu bay chia bị chạy bị chia tu được tu được mới có video miền phiệp đi chấm ra đó hốt đó sạc lại digital như nào cả nói sai phi vốn là bao kiến ở tại miền bờ chia bờ phiệp có vận tải chụp phù vật tư dương vĩnh miền mặt tây khắp ban lượng làng thả đại sa tại vật tư dương miền tụt tụt tràn bể ban thuở ai bị say phiệp dân miền cà thẹ cho tai lụng vô khơi như nào đây ba ta mà chia vừa đó còn vô khơi chẳng thấy ní bao bị cọt mình thả cọt ní ta mà thể bọc cọt vô khơi thì tại và ta cà bật cầm đợt bọc nhom to vĩnh chia mình men này mình men thả màu bị tụt tụt cà tràn ban chia vì say sờ bạ bạ thò bọc mai dương thẹ cho thì tôi từ vinh bà sân chỉ tu tu ca căn tài tràn sơ lập bạ bạ thọ rồi bọc mai dương căn tài mà trên từ mục và rồi ấy miếng cáp sập sài mà miếng cáp sập sài tràn pi bạ bạ thọ rồi bọc mai mà mau pi ở đây sơ lập bạ bạ thọ bọc mai dương thì lại cho nó mau pi tìm mối ai chỉ bà con thì mối quạt miếng đam tuân bằng tịnh tuôi nè khá quạt miền đam tuân chia ra hai cái bàn tay ca chậm này đam tuân là bỏ quạt chia ra nút về quạt thưa từ với những cặp mồ phò mà bàn tỉnh đi cùng vác hạt thì mới phát hạt hàng và chạy cái tê mà hàng nè khá tới phát hạt hàng đam tuân nè khá tới có chế ta nè khá hoàn toàn bàn tròn cắt cả đặc nom ở chợ ba lo nè riêng sốt vì cả đặc nom ở chợ ba lo vì phiệp dồn năng giang bách vì sầm đài năng giang bách quạt vô khá bàn tỉnh tôi có khá tới đặc thôi chỉ là đặt rương đặt ấy chẳng tới hay thọt ở tại bàn và ở từ xóm đang tự lùi rồi bỏ quạt phơi là hạ những cái lấy rương bị đam cho nó đôi thay rương bỏ tí
rương kì mùi mùi kì thư dạ phê lì kia đất rương khá rộp chân nằm ấy nó. Chà. Tại khám ai dừng lấy rương đông tay một rương những cá đọc thang ai. Chà. Và anh lúc màu vì em tha bà tôi có công an cá đây, màu bị thả bị cả. Chà. Và. Chà. Dương bà dương kì lịch mưa cá bị tu sử vật chân nằm một bọn môn rơi học sập. Chà. Bà chìa bà rộp khám ai dương đài thả bàn thử mưa còn một đo một đón. Hạ đôi chỉ miền sẽ đầy rụm phơi đi đi không chật na cho chụp bộ mình đúng sao mày lấy nít ta miền phim rụm phơi nơi không chật nơi cao vì sao mày không đại được tiếng và cao vì sao mày nó tìm mối không ai dưỡng lực đồng càng sập bập thọ bọc mai dưỡng na như trong đại phật vinh có che đăng pi để co cho ba lo pi xâm liệt bông pẹt phơi áo ấy na đã ra phim dùng bỏ dưỡng liệt pẹt từ từ một từ xong một từ an và hãy đã ra phép cho nên mỗi mỗi môn quạt tôi sầm đai nên quạt riêng pi ca sầm đai như riêng pi tập một phương mạch tự ở bên xong và sầm này mình nhận lời ban chia bản tu thành chân cầm mình sẽ chia đọc chật chạm vào đó nữa khá tới có mình đại ban tròn cắt pi sầm lá lưỡi có cái hai ta club thì mai chúng ta miền sầm lá phép cho nên lại thế mà miền tại club club về và hát sầm đai phép cho nó khá có mình đan ban chul tại hát nơi tam club miền đây thái có ở miền bắc sầm phải và các bạn cho tự nhiên nơi tam club khác rồi có tranh pizza là ở lấy mà những miền sơn la phụ mình chặt sơn la bất chỉ còn nơi riêng chỉ là bám chỉ ấy phong còn miền bắc sơn la còn mở phía trên đó là tranh màu pì ở phụ mình chặt sơn la có sầm đài màn sắm và sầm đài màn sắm được làng gì vẫn tích chắc nhưng sông từ xa tua mùi cứ tua say mình niết và còn mới còn tua tụm mà lời nó còn sầm đài màn lò đó là tua khla con là khuyên thái sát mô mà sát xong với trong sầm đáy đáy cho tới thọt rừng rừng mà dùng bằng trong chỉ dùng sao bằng trong chỉ sao cho riêng ngày nhớ tức mô phải bố tập tâm ở thần nên để xảy rương mà bạn chưa sẽ lập bạc ngoài dân viên bởi tới việc ọt tẹ ở rộng tu sinh cái chân thì bà tâm dự bó là bó lúc thà ta của tài dương thư giang đôi mặt đánh đảm bây vì xảy phiếp dân rồi bao dưới nâng miền ca này dùng bình chất đôi tu sinh cho năm một bộ rơi học sập này và tam giờ bảo bọc nhóm cứ xong sơn ông po rồi lục nẹt đặc nom chẳng và cô tại sao anh vô bị tua niềm mùi niềm mùi là thà ta tua na khla đại cọt che sầm đái tua na khla đại cọt mình che sầm đái men thà khơi sạch hơi chập vô tạ thọt thọt bán nó cài sầm đồ tam đắng sau mà đa tê mà đúng là khang cái đại miền bát sơn phạ sầm này ở tây thì tự mục hầm prang phơi ở ngút cứ mưa tới phơi tạm đó vì ở mình thả thòm một chiếc đó, hôm nay cứ thòm một chiếc, hay tìm với tiết dương tay này đặt nó dương tay thì được trề, cái hai trề một hoặc một nữa, xảy rương nữa tầm rơi từ trề một ấy xong nó cọt rồi trong trong mà nẹt đặt nó khá nhầm dễ tay môi chùm nón tôi tê, để cọt rồi xì để về cái là nẹt việc hàng cái nhầm tay thì hai thả mình mềm nẹt sập bạ nẹt rồi xì sập bạ anh miền lưới anh thưa tập vào đây tới ba này chắp ở đây đã tua cho nó thưa đã tua đây và nâng em bùa hạt màu vì miền mẹ môi trường luôn tôi những em mà vừa ở về sai sản phẩm dương nó việt lệ cho hãy chìm to tiện đi xưa mình trên lượng từ test được chân tạm đàn bật giao ca rồi bao dương chìm bật to tiện đại dương để chị ông pika lượng tôi bị sai phim dương được không có thể cầm chỉ xong trên cha một tuần làm việc bắt chụp ảnh tụi bay chỉ dừng khởi thảo với xe phim dừng khai mạc cả chạm bằng trang lực kinh chọn tổ tu tam bản án thanh niên môi trường nông cộng vận mến còn tại hạ bệ đôi chỉ nơi một sân mạc cả tẹt tiếng đã dừng khởi kinh thả miếng bắt chụp ảnh môi trường nông cộng một sân chỉ chạm bỏ rắm tẹt sân á nơi xa phim dừng tệ chụp ảnh con khai mạc nhằm cho chặt mơ chỉ riêng bản hạ ọp rộm cho ra chiếm và bản hạ ọt ọp rộm nhằm mơ thơ đôi chìa bản hạ khắc hạt cho ra đài cho chất mơ đại bóng vận tải còn lại thay ở pel khác cứ cho chất mơ bom biến chán chiến đã mấy chui lực tôi vì xây phim dựng khăm ai ở căn tại miền phía bắc của sài gòn này có sung vào bờ thon nông vị trí là bạn bè trương mê đam bay từ tổ sáu cấm các ông là phim dựng bờ tê đại miền bồng non chọn một thon phim dựng nơi campuchia cơ sung vào bờ thon nông vị trí là bạn đến chọn bằng căn bị chấm đồ bộ đồ đạc chấm nén nâng từ tổ cao là phim dựng nơi campuchia các ông chuẩn mới hành nhập tiền ở bờ tây phía nghệ bờ rắn đam bay cả áp hiệp vận phật tử co để quạt chôm mà phật sai phim dựng nông sọc dương cứ tiếp đôi chia nẹt viên để dục tôn môi nơi không bị sai xả cam môi miên sai và tim môi cứ dương ban chấm nâu đòi toàn tơ lơ nẹt để dương hai từ thôi ca cho môi nẹt bị chạy thì khai dương lắm hay nắng ca tua sầm tai ca chua sầm phải ca chua cái này nhờ khắc khắc sầm đập thọt sai phiền dôn
hay năng chấm nô môi tiết đòi bị giáo cứ cho tới tam giác ca sanh nơi không sinh thai kia ca từ tu tiên là ha ca hộp chọc như thế prạt đại kia dùng mà chấm nai cho không ca prạt sai chuẩn cứ chỉ thay ca mũi để rùm chấm nai không ca áp vật sẽ được cái chuyện chứ có số vật thoa bàn được chỉ bị sáu thà trong ở Parisina chạm làm chia khai chia đàn đầy sva cùng để nhà thọ bị chuẩn bảo tệ cứ áp tháp bây giờ ba dụ bài này cái số vật thoa lưu bị sai bịp dồn ní, cứ tha đòi toán, cứ tha trong hồi miền ca hồ chô rụp bây dịp bán một nông bà tế tạm ra dạ cả đại công khuôn bò tế mà thọt bịp dồn nử Campuchia. Chúng nói tí bí cứ tha đòi toán đấy cứ tha ai bắt đó là ca nghe đòi bà chìa bà rọt Campuchia. Được chứ này chẳng khơi tha lùm hô này rụp bây dịp bán nâng cứ tha tạm ra dạ cả răng bành và sân chìa dương khách khom bao chấm ho nâng bàn tua lạt phò lõ hơi nâng miên là cầm lạt cầm bọt tem mà thót như khởi thở dương đứng từ rải biếm nâng nâng mới cho mình đôi bộ đồng bào chấm nhí nâng ca từ tua phò lạt phép dân nơi Campuchia ban từ tua sika cam ao cho rùm sa lơ chim mini đi phòng đá đâm bay chui phùng rừng nâng phùng ri vi sai phép dân khmer ở căn ta từ lùm từ lê chừng ní bằng tham tiệt mà chạm mà đôi dưỡng cặp bật tới cứ chia mà chạm mà đôi sản phẩm từ tua ca phật phiệt dồn cứ dùng từ tua phật tơ co bị bỏ tết để kỳ trôm phật phiệt dồn còn sử dụng dưới mình ta đã sai dưỡng khoa thôn thiên mà nô không bị sai phiệt dồn chẳng bàn chia mà chạm đôi dưỡng bạc vẹn mình đồng đa dạng pe khay khay láng nằm bay chay top tới nước đầm rơi cá này phật tơ co bỏ tết không dạng pe còn lòng mò nước dưỡng miền ban mình đồng đa phẩm buôn vẹn mà hai không nước dưỡng miền này phải chay cái tết phần lư phần này chạy tới tầm lang opacor chấm nuôi thì dương ban bản đồ mình đa phần này chưa ti gần lại thọt hiệp dồn phần này chặt chay phần lát nông phần này chấm nuôi cá đực nòm rướng vẹn môi tiết cứ phần này nhẹ dọc sầm lén nâng chấm nuôi cá thọt video hay trong cào nước dương ban bản đồ mình đa phần này nhẹ tóc tay một sầm rạp nhẹ sầm đai hiệp dồn mình trang tại phần nội địa đam bấy chưa lực công phu về sai phi dun Campuchia cầu sung bộ thoát nông vị trợ lập ban sa hạ ca cho mối tháp ban vẽ phần này bằng cách mà học sở phi dun on trả chiết đại chỉ bất tất cả mùi lực đồng bộ nơi không phải chỉ là cho Campuchia không có bùng nóng chạy đầm lầy nâng plap đô bắt về sau cho mùi khní ở việc phi dun bộ tế nâng phi dun khmer nơi không có một vị thị bạc mà học sở này phòng đại miền phi dun cho chỉ cho anh ban cho rum sa tô vị thị bạc mà học sở đại mau phi cầu sung ពពន់សិល្បករសិល្បករនីទាំងជាតិខ្មែរនិងជនបរទេសចំពោះខ្ញុំបាទយល់ថាភាពយន្តខ្មែរពេលបច្ចុប្បន្នមានការរីកចម្រើនជាបណ្ដាបណ្ដាហើយថែមនៅមិនត្រឹមតែប៉ុណ្្នឹងទេគឺឥឡូវមានថាសិល្បករសិល្បករនីយើងរីកស្គូស្គីតែម្ដងឥឡូវនេះយើងថែមនឹងមានដំណឹងថ្មីថ្មីមកមានការចូលរួមសហប្រតិបត្តិការរឿងផលិតកករមកពីបរទេសដូចជាមានពីបារាំងពីហូលីវូដឲ្យមកផងអញ្ចឹងឃើញថាដូចជា មានផ្លូវទៅមុខហើយជំនួយគ្រូនិស្សិតដែលសិក្សាលើផ្នែកប្រព័ន្ធផ្សព្វផ្សាយនិងសារគមនាគមន៍ពួកគាត់បានមានគំនិតច្នៃប្រឌិតធ្វើជាទស្សនវិស័យមួយដែលមានឈ្មោះថាកុនតាមការបញ្ជាក់ពីក្រុមនិស្សិតទាំងនោះឲ្យដឹងថាសិភើនេះជាគំនិតផ្ដួចផ្ដើមពីលោកគ្រូពួកគេជាជនជាតិអាល្លឺម៉ង់ចង់បង្ហាញពីខ្សែភាពយន្តខ្មែរកាលពីសម័យមុន ដែលសារតាគាត់ចំពោះលោកគ្រូតោះគាត់មើលឃើញថាវិស័យភាពយន្តនៅប្រទេសកម្ពុជាឥឡូវហ្នឹងមានការធ្លាក់ចុះអញ្ចឹងគាត់ចង់សាររើនឹងកោះឡើងវិញនៅវិស័យភាពយន្តបីឲ្យប្រជាជនកម្ពុជាយើងអាចនឹងងាកមកចាប់អារម្មណ៍ទៅលើភាពយន្តខ្មែរនេះពេលបច្ចុប្បន្នហ្នឹងដោយសារគ្នាខ្ញុំទាំងអស់គ្នាយើងរៀនផ្នែកប្រព័ន្ធផ្សព្វផ្សាយយើងឃើញពីការធ្លាក់ចុះនៃវិស័យភាពយន្តនៅក្នុងស្រុកខ្មែរយើងហើយឃើញប្រជាជនភាគច្
ះបីជាយ៉ាងណាក៏ដោយស្ថាប័នដែលមានការពាក់ព័ន្ធកំពុងជួយជ្រោមជ្រែងវិស័យសិល្បៈមិនឲ្យបាត់បង់ក្នុងការថែរក្សានិងមានការសហការចូលរួមពីគ្រប់មជ្ឈដ្ឋានក្នុងគោលដៅ
តែមួយគឺជួយលើកកម្ពស់វិស័យសិល្បៈខ្មែរដូចជាវិស័យភាពយន្តខ្មែរជាដើមលោករហូតមកដល់ពេលនេះតើអ្នកដឹកនាំរឿងភាពយន្តខ្មែរយើងមានប្រមាណអ្នកដែរហើយនៅក្នុងចំណោមពួកគាត់ទាំងអស់នោះតើអ្នកណាលេចធ្លោជាងគេបើតាមដែលលោកសង្កេតមើលនៅក្នុងចំណោមនៅក្នុងស្រុកខ្មែរយើងអ្នកដឹកនាំរឿងរបស់ខ្មែរយើងមានភាគច្រើនចាតែអ្នកដែលពិតប្រាកដនោះមានចំនួនមិនច្រើនប្រមាណទេចាខ្ញុំចាំបានតាមខ្ញុំចាំបានអ្នកពីដើមលោកមានលោកលីប៊ុនជីមលោកលីវងហែមចាបាទហើយឥឡូវបច្ចុប្បន្ននេះខ្ញុំសូមកោតសរសើរស្នាដៃដឹកណាដៃដឹកនាំអ្នកចំនួនក្រោយខ្ញុំសូមលើកសរសើរស្នាដៃរបស់អ្នកស្រីប៉ុនភងឧបានិងលោកទឹកធីរិតចាបាទបាទគាត់ដឹកនាំគាត់មានការមើងម៉ាត់ជួនកាលមកពីតួខ្លះដែលគាត់ពិបាកកែសម្រួលចាបាទដោយថាមានការបន្តទៅទៅសម្រួលហើយនឹងបញ្យលឲ្យតួនោះលេងបានមកល្មមគាត់អាចយកបានគាត់លួចយកខ្លះខ្លះបាទម្លោះហើយត្រង់នឹងឯងចំណុចត្រង់នឹងឯងចាតែថាកង្វះខាតបាទរបស់ខ្មែរយើងខាងវិស័យភាពយន្តចានៅក្នុងបទយកការអំបញ្ញមិននេះបានលើកឡើងថាដើម្បីលើកស្ទួយវិស័យភាពយន្តរបស់ខ្មែរយើងឡើងវិញហ្នឹងយើងបានធ្វើកិច្ចសហការជាមួយនឹងបរទេសរហូតមកដល់ពេលនេះតើយើងមានបានទទួលការវិតម្លៃពីបរទេសថាតើភាពយន្តរបស់យើងមានកម្រិតណាដែរបើប្រៀបធៀបប្រទេសនៅក្នុងតំបន់តាមការពិតទៅបរទេសដែលគាត់បានចូលមកសហការឬក៏គាត់បានមកយល់ឃើញនៅក្នុងប្រទេសកម្ពុជាយើងក្នុងការផលិតខ្សែភាពយន្តហើយឬក៏តួនីមួយនីមួយគាត់មិនមែនជាថាអ្វីទេគាត់ផ្ទុយទៅវិញគាត់បែរជាថាខ្មែរយើងមិនតន់បានលេងដល់កម្រិតដល់ពួកគាត់ណឡើយទេខាងហូលីវូដបាទខ្មែរយើងនៅទន់ខ្សោយមែនទែនប៉ុន្តែគាត់ទៅសារទៅវិញដោយខាងហូលីវូដឬខាងបរទេសខាងជនជាតិអាមេរិកកាំងឬក៏ខាងចិនហុងកុងគាត់ធ្លាប់មកនៅក្នុងប្រទេសកម្ពុជារបស់យើងគាត់បានលន់មកទៅថាខ្មែរមិនទាន់មានសាលាភាពយន្តចាកោតតែគាត់សំដែងគាត់ធ្វើបានប៉ុណ្ណឹងទៅសារគាត់ទៅចាបាទបើថានៅប្រទេសរបស់គាត់វិញតួនីមួយៗដែលមិនបានឆ្លងសាលាភាពយន្តគ្មានសញ្ញាបត្រច្បាស់លាស់ទេมันអាចទេមកឈោមឹងថតអត់កើតទេហើយខ្មែរយើងធ្វើបានប្រាប់បន្តិចទួយធ្វើបានប៉ុន្តែល្អមិនល្អគាត់ចិត្តទៅទៅរហូតមកដល់សប្តាហ៍ថ្ងៃនេះយើងឃើញថានៅតាមរោងភាពយន្តមួយចំនួននៅទីក្រុងភ្នំពេញយើងនេះច្រើនតែដាក់បញ្ចាំងរឿងភ័យរន្ធត់ដូចជារឿងខ្មោចជាដើមបើតាមដែលលោកសង្កេតមើលទៅមកពីទស្សនិកជនចូលចិត្តរឿងខ្មោចនឹងរឿងមួយក៏យ៉ាងដែរធម្មតាអាជីវកររបស់យើងក៏ធ្វើឲ្យគេចង់បានផលចំណេញចាគាត់តម្រូវទៅតាមយុវវ័យចាបាទភាគច្រើនណាតាមរោងភាពយន្តនីមួយៗដែលចូលទស្សនាកម្រមានមនុស្សចាស់ចូលទៅមើលណាបើសិនជាអាជីវករយើងនីមួយៗក៏ធ្វើរឿងរបៀបជាអប់រំឬក៏តាក់ទងនៅជីវប្រវត្តិរបស់ខ្មែរនឹងប្រទេសជាតិក៏ទៅសើចចង់មើលទេចាបាទហើយដោយវិញចំណានណាត់វល់ទៅចប់ការងារមិនសូវដែរបានមើលទៅទូពេលយប់ទេចាបាទហើយនឹងចង់ដឹងពីព័ត៌មានស្អីចង់ឆ្ងាយមួយបើកស្ដាប់ព័ត៌មានរយរមើលព័ត៌មាននេះរឿងសើបានមើលរឿងខ្មែរដែលបានចាក់បញ្ចាំងនៅពេលយប់ដូចជាខ្ញុំអីបានមើលខ្លះចាបើថាពេលថ្ងៃចោះបាទមើលទេចាតន្ទឹមនឹងដែរយើងឃើញថាក្រសួងវប្បធម៌និងវិចិត្រសិល្បៈហ្នឹងក៏បានចូលរួមចំណែកយ៉ាងខ្លាំងដែរនៅក្នុងការលើកស្ទួយវិស័យភាពយន្តរបស់យើងនេះដោយបានរៀបចំជាមហោស្រពអន្តរជាតិតើលោកយល់ឃើញថាមហោស្រពអន្តរជាតិហ្នឹងអាចដល់ផលប្រយោជន៍យ៉ាងដូចម្តេចខ្លះដល់ខ្សែភាពយន្តរបស់យើងជាពិសេសដល់អ្នកដឹករឿងរបស់យើងដើម្បីឲ្យគាត់មើលឃើញថាមិនមែនតែរឿងខ្មោចទេដែលអាចធ្វើបានគឺនៅមានរឿងប្លែកច្រើនណាស់ដែលយើងអាចធ្វើបានខ្ញុំយល់ឃើញថាខាងក្រសួងវប្បធម៌គាត់បានរៀបចំជាមហោស្រពខ្សែភាពយន្តអន្តរជាតិហ្នឹងល្អមែនទែនចា៎បាទទី1ដើម្បីធ្វើឲ្យអាជីវករឬក៏អ្នកផលិតនីមួយៗគាត់បានស្វែងយល់បាទឲ្យគាត់មានគំនិតមកបែងចែកកាន់តែខ្ពស់ចា៎មកក៏បានស្វែងយល់កាន់តែខ្ពស់ថាវិស័យសិល្បៈខ្មែរយើងធ្វើទៅដើម្បីឲ្យប្លែកធ្វើទៅដើម្បីឲ្យថាតាក់ទាញចំណាប់អារម្មណ៍របស់អតិថិជនរបស់មហាជនឲ្យកាន់តែជាប់ណាឲ្យវិស័យសិល្បៈខ្មែរយើងកាន់តែលូតលាស់ចា៎បាទលោកហើយនៅក្នុងឱកាសនេះដែរតើលោកកំពុងតែផលិតរឿងអីដែរទៅនៅក្នុងពេលនេះបាទក្នុងពេលនេះខ្ញុំបានផលិតរឿងមួយខ្ញុំសហការជាមួយផលិតកម្មចក្រវាបានផលិតរឿងមួយគឺរឿងស្នេហានិងកាតព្វកិច្ចចា៎បាទដើម្បីដែរដាក់បញ្ចាំងនៅតាមស្ថានីយ៍ទូរទស្សន៍ចា៎តែជាយកមកដាក់នៅស្ថានីយ៍ទូរទស្សន៍ជាតិរបស់យើងតែម្ដងចា៎ចា៎សូមអរគុណចា៎
លោកស្រីអ្នកនាងកញ្ញាទូទាំងអ្នកជនជាទីគោរព កិច្ច ពិភាក្សារវាងអ្នកខ្ញុំនិងលោកលុនវីរៈតារានៅក្នុងពេលនេះសូមបញ្ចប់តែត្រឹមនេះហើយជាបន្តទៀតនេះសូមអញ្ជើញលោកអ្នកនាងតាមដានទស្សនាអំពីរបាយការណ៍របស់អ្នករាយការណ៍ព័ត៌មានរបស់យើងម្ដងសូមជម្រាបការប្រើប្រាស់ថង់ផ្លាស្ទិកសពថ្ងៃនេះមានចំនួនច្រើនគួរឲ្យកត់សម្គាល់តើលោកអ្នកមានជ្រាបអំពីផលប៉ះពាល់តាមរយៈការប្រើផ្លាស្ទិកដែរឬទេហើយផលប៉ះពាល់ទាំងនោះមានទៅលើអ្វីខ្លះដែរដើម្បីជ្រាបប្រកាន់តែច្បាស់
ការមួយបង្កើតជាកង្វល់ចំពោះសុខភាពនិងបរិស្ថានសពថ្ងៃទោះជាមានការខិតខំប្រឹងប្រែងពីស្ថាប័នពាក់ព័ន្ធយ៉ាងណាក៏ដោយនៅតែមានមនុស្សមួយចំនួនមិនអើពើពីផលប៉ះពាល់បរិស្ថានដែលបណ្ដាលមកពីការចោលសំរាមទាំងនេះផងដែរលោកសំផល្លាប្រធានគម្រោងធ្វើជាកំពកឲ្យដឹងថានៅរាជធានីភ្នំពេញមានសំណល់ច្រើនក្នុងមួយថ្ងៃមានរហូតដល់1200តោនបាទតាមរយៈទស្សនាវដ្តីអន្តរជាតិដែលមានឈ្មោះថា The Environment Magazine ដែលបានផ្សាយថាថង់ផ្លាស្ទិកមួយអាចទាមទាររយៈពេលរលាយពី10ទៅ100ឆ្នាំតាមការប៉ាន់ប្រមាណជាទូទៅប្រសិនបើត្រូវកម្ដៅព្រះអាទិត្យប៉ុន្តែវាអាចនឹងបន្សល់ទុកនៅក្នុងប្រឋានជារៀងរហូតThere's two main problems with it. The first one is that it looks bad. You think about what your ancestors did in Cambodia. They left things like Angkor Wat and the temples to look at 1,000 years ago. Plastic bags take 1,000 years before they disappear. So this generation of Cambodians, instead of leaving Angkor Wat, is leaving Mount Meru of plastic bags. And it just looks so bad. ButThe way that the many villages, the only way they have to remove the plastic bags is to burn them. And that lets off so many toxic fumes that are very bad for the villagers' health. So apart from mixing with the water in the ground that people are drinking, the burning of them is the smoke and the fumes is very bad for your health as well. ការពិតថាវាអាចធ្វើឲ្យយើងប៉ះពាល់ដល់សុខភាពយើងគ្រប់គ្រងមិនបានល្អដូចជាការឆេះនៅលើទីលានវាអាចមានផ្សែងដោយសារសំណល់យើងអាចបានបែងចែកច្បាស់លាស់ដល់អញ្ចឹងវាអាចមានសារធាតុផ្សេងដែលអាចធ្វើឲ្យប៉ះពាល់បរិយាកាសក៏ដូចជាយើងដកដង្ហើមមកវាអាចប៉ះពាល់ឲ្យម្យ៉ាងទៀតសំណល់ជីវៈនេះកាលណាយើងមិនបានយកវាចេញមកហើយយើងចាក់ទីលានវាធ្វើឲ្យមានសំណល់ទឹកច្រើនបាទវាមានជាតិទឹកច្រើនណាអញ្ចឹងវាធ្វើឲ្យមានទឹកសម្អុយនឹងច្រើនហូរទៅធ្វើឲ្យប៉ះពាល់ទឹកក្រោមដីបាទហើយពេលណាដែលមានថង់ផ្លាស្ទិកអីហើយយើងដុតឆេះទៅនៅក្នុងកម្រិតសីតុណ្ហភាពដែលយើងមិនបានដល់វានឹងតែធ្វើឲ្យប៉ះពាល់សុខភាពដែរបញ្ហាចម្បងមួយទៀតដែលប្រជាពលរដ្ឋមិនដែលមានការចាប់អារម្មណ៍នោះគឺការវេចខ្ចប់ចំណីអាហារដែលប្រើថង់ផ្លាស្ទិកការប្រើបែបនេះវាធ្វើឲ្យប៉ះពាល់ដល់សុខភាពបន្តិចម្ដងយើងឃើញស្រាប់ឯថានៅប្រទេសយើងនេះការប្រើថង់ផ្លាស្ទិកទីទូទៅបាទសំបីតែគាត់ទិញចំណីអាហារបន្តិចបន្តួចក៏គាត់ប្រើថង់ផ្លាស្ទិកដែរដូច្នេះវាមានផលប៉ះពាល់ដល់សុខភាពយ៉ាងខ្លាំងពីព្រោះថង់ផ្លាស្ទិកវាផលិតជាច្រើនពីសារធាតុគីមីទីហោតាប៉ូលីអេទីឡែនបាទវាមានលក្ខណៈជាម៉ូលេគុលប៉ូលីមែរសារធាតុផ្សេងដែលផ្សំទៅក្នុងការផលិតវាមានសារធាតុផ្សេងទៀតប៉ុន្តែទីទូទៅគឺយើងត្រូវតែទីមួយគឺយើងកាត់អប់រំបាទអប់រំប្រជាជនប្រើប្រាស់ថង់ផ្លាស្ទិកអ្នកដែលទិញថង់ផ្លាស្ទិកអ្នកដែលផលិតថង់ផ្លាស្ទិកជាទូទៅគាត់ឲ្យគាត់យល់ដឹងពីបញ្ហាផលប៉ះពាល់ដល់សុខភាពពេលខ្លះគាត់អាចមានជំរឿសមួយគឺថាគាត់មិនគួរប្រើថង់ផ្លាស្ទិកទេបាទគាត់ត្រូវប្រើវាទៀតសារធាតុដែលដាក់ចំណីអាហារហ្នឹងគឺធ្វើពីប៉ុកសាឡែនបាទធ្វើពីកែវបាទធ្វើពីស្ទេលីស្ទីលទៀតដែរមកជំនួសឲ្យថង់ផ្លាស្ទិកពេលខ្លះនៅតាមជនបទគាត់អាចប្រើជាបាទអ្នកចាប់ចំណីអាហារដូចជាស្លឹកឈូកស្លឹកចេកអីវាអាចរលាយចូលក្នុងបរិស្ថានងាយស្រួលផងវាប៉ះពាល់ដល់សុខភាពផងតើត្រូវធ្វើបែបណាដើម្បីកាត់បន្ថយនៅកាកសំណល់ផ្លាស្ទិកនិងការគ្រប់គ្រងឲ្យបានល្អនេះជាសកម្មភាពរបស់បងប្អូនប្រជាពលរដ្ឋរស់នៅភូមិត្រៀនខេត្តសៀមរាបពួកគាត់បានយល់ដឹងអំពីការការពារបរិស្ថានបាននាំគ្នាបោសសម្អាតផ្ទះនិងបរិវេណជុំវិញផ្ទះរបស់ពួកគាត់ឲ្យបានស្អាតទាំងនេះក៏ដោយសារមានការរួមចំណែកពីអង្គការជីអង្កាមក្នុងការអប់រំដល់បងប្អូនយើងតាមមូលដ្ឋានដើម្បីធ្វើឲ្យពួកគាត់ចេះជួយការពារបរិស្ថានទាំងអស់គ្នា
ក្នុងកោដដែរគឺចង់ឲ្យប្រជាជនគាត់បានយល់ដឹងពីបញ្ហាការពីបរិស្ថានដើម្បីពួកគាត់យល់ដឹងថាតើវាមានសារៈសំខាន់យ៉ាងណានៅពេលដែលពួកគាត់បានធ្វើការសម្អាតបរិស្ថានបានស្អាតពួកខ្ញុំគឺផ្ដោតសំខាន់គឺរឿងបរិស្ថានជាពិសេសគឺដូចជាការប្រមូលសំរាមនៅក្នុងភូមិរបស់គាត់ចា៎គឺពួកខ្ញុំបានធ្វើការជាមួយនៅក្រុមហ៊ុនប្រមូលសំរាម GAEA អញ្ចឹងគឺពួកគាត់ហ្នឹងគឺបានមកប្រមូលសំរាមក្នុងមួយសប្ដាហ៍3ដងអញ្ចឹងប្រជាជននៅក្នុងភូមិហ្នឹងគឺគាត់ត្រូវតែសម្អាតបរិស្ថានរបស់គាត់ហើយពួកខ្ញុំបានផ្ដល់ការអប់រំរបស់គាត់ពីបញ្ហាការដុតសំរាមផលប៉ះពាល់នៃការដុតសំរាមជាពិសេសគឺថង់ផ្លាស្ទិកហ្នឹងទៅពេលណាក៏ដុតថង់ផ្លាស្ទិកហ្នឹងទៅជាតិផ្សែងរបស់ថង់ផ្លាស្ទិកហ្នឹងវាធ្វើឲ្យប៉ះពាល់ដល់សុខភាពរបស់គាត់បើថាសំរាមផ្លាស្ទិកឈឺខ្ញុំប្រមូលដាក់មកដប់ទៅឲ្យកើតជីភោគផលទៅដាំអីវ៉ាន់ទេពីមុនមកខ្ញុំដុតមែនហ្នឹងឯងដល់សង្ហាញខ្ញុំអត់ដែលដុតទេបើថាជីថង់អីខ្ញុំប្រមូលជ្រក់ថង់ទៅយកទៅដាក់ឯកន្លែងធំហ្នឹងកាលពីមិនទាន់មានអង្គការជីកាហ្នឹងគឺវិជ្ជាជនភ្នាក់ច្រើនប្រមូលថង់បានច្រើនដុតបាទចាំដុតរួចហើយឬយកកប់ចោលដល់អង្គការជីកាមចូលមកគេបញ្យល់ពីរឿងការបញ្ហាការដុតនោះគឺប៉ះពាល់ដល់សុខភាពដូចជានាំឲ្យមានមហារីកដែលក្នុងខ្លួនប៉ះពាល់ដល់សួតដល់ប្រជាជនបានយល់ក្នុងការគ្រប់គ្រងសំរាមនៅខេត្តសៀមរាបលោកផោផលគុណប្រធានក្រុមហ៊ុនហ្គាអ៊ីយ៉ាដែលជាក្រុមហ៊ុនប្រមូលសំរាមលោកបានឲ្យដឹងពីការរៀបចំប្រមូលសំរាមនៅខេត្តនេះផ្ទាល់ថានៅក្រុងសៀមរាបនេះជាមជ្ឈមសំណល់រឹងសំណល់ទីក្រុងដែលយើងប្រមូលនិងដឹកបញ្ជូនហើយបញ្ចេញចោលគឺវាមាន3ដំណាក់ទី1យើងប្រមូលយើងប្រមូលផ្ទុំរវាង125ទៅ130តោននៅក្នុងមួយថ្ងៃប៉ុន្តែដល់យើងបញ្ចេញចោលគឺវាមានការញែកនិងការរឹសចេញខ្លះអញ្ចឹងវាបន្ថយប្រហែលជា 10% ពីលើហ្នឹងអញ្ចឹងពេលដែលយើងបញ្ចេញចោលហ្នឹងយើងកាត់បន្ថយប្រហែលជា10តោនឬ15តោនហើយកាកសំណល់ដែលប្រជាពលរដ្ឋបោះចោលជារៀងរាល់ថ្ងៃមានដូចជាសំណល់ជីវៈចម្រុះសំណល់រឹងជាពិសេសគឺការប្រើប្រាស់នៅថង់ផ្លាស្ទិកដែលមិនបានគ្រប់គ្រងឲ្យបានត្រឹមត្រូវបើសិនជាមិនមានការគ្រប់គ្រងសំរាមឲ្យបានត្រឹមត្រូវទីនោះមនុស្សត្រូវប្រឈមមុខនឹងបញ្ហាសុខភាពហើយប្រឋានក៏រងនឹងការគំរាមកំហែងប៉ុន្តែមនុស្សមួយចំនួនមិនគិតគូរទៅដល់បញ្ហាទាំងនេះទេដើម្បីជួយចំណាយកាត់បន្ថយនឹងការប្រើប្រាស់ថង់ផ្លាស្ទិកក៏ដូចជាការចូលរួមការពារប្រឋានពណ៌បៃតងនោះផ្សារទំនើបឡាក់គីក៏មានយុទ្ធសាស្ត្រចំពោះអតិថិជនដែលមកកាន់ផ្សារទំនើបនេះឲ្យងាកមកប្រើថង់ក្រណាត់ជំនួសការប្រើថង់ផ្លាស្ទិកក្រុមហ៊ុនផ្សារឡាក់គីគ្រប់យើងយល់ឃើញពីតម្លៃនៃបរិស្ថានយ៉ាងច្បាស់អញ្ចឹងបានយើងបានបង្កើតនៅថង់ក្រណាត់ដែលធ្វើពីរុក្ខជាតិជាពិសេសគឺគាត់ចៅហើយកាលណាវាធ្វើពីរុក្ខជាតិអញ្ចឹងពេលដែលវាពុកផុយទៅគឺវាអត់មានប៉ះពាល់ដល់បរិស្ថានទេបើសារខ្ញុំយល់ឃើញថាខ្ញុំចង់រួមចំណែកកាត់បន្ថយនឹងការប្រើប្រាស់ថង់ផ្លាស្ទិកព្រោះថង់ផ្លាស្ទិកវាធ្វើឲ្យប៉ះពាល់ដល់បរិស្ថានធ្វើឲ្យបង្កឲ្យមានគ្រោះមហន្តរាយដល់ប្រទេសឬក៏ដូចជាពិភពលោកជាដោយសារដែលជាផ្លាស្ទិកហ្នឹងគឺវាមិនងាយនឹងរលាយខ្ញុំគិតថាការប្រើថង់នេះគឺវាជួយកាត់បន្ថយនៅផលប៉ះពាល់រាល់ថ្ងៃនេះអ្នកប្រើប្រាស់ថង់ផ្លាស្ទិកមានចំនួនច្រើនដែលជាការព្រួយបារម្ភមួយព្រោះថាសារធាតុគីមីដែលចេញពីជាតិផ្លាស្ទិកធ្វើឲ្យប៉ះពាល់ទៅដល់សុខភាពរួមទាំងប្រឋានផងដែរសូមឲ្យបងប្អូនប្រជាពលរដ្ឋគ្រប់គ្នាបោះបង់ការប្រើឧបករណ៍វេចខ្ចប់ផ្លាស្ទិកមកប្រើឧបករណ៍ក្រណាត់ឬស្លឹករុក្ខជាតិវិញលោកលោកស្រីពេញមិត្តទូរទស្សនជនជាទីមេត្រីនៅក្នុងសប្តាហ៍នេះយើងខ្ញុំសូមអញ្ជើញលោកលោកស្រីតាមដានបទសម្ភាសន៍របស់ជំបត្តិជំនាញច្បាប់វិនិយោគនៅកម្ពុជាយើងធ្វើច្បាប់យើងនេះច្បាប់យើងល្អណាស់នៅក្នុងតំបន់យើងទលំទំលាយហើយមានការលើកទឹកចិត្តច្រើនដល់អ្នកវិនិយោគទុនឧទាហរណ៍ប្រាក់ពន្ធឬប្រាក់ចំណេញតែ 20% ទេនៅស្រុកយើងបើប្រៀបប្រទេសជិតខាង30ទៅ 35% ពន្ធឬប្រាក់ចំណេញទី1ទី2ពេលគាត់ធ្វើឲ្យចំណេញយើងអាចមិនយកពន្ធឬប្រាក់ចំណេញទៀតកត្តាមួយទៀតក្នុងច្បាប់របស់យើងបើគាត់រងទទួលទានខាតគាត់យកប្រាក់ខាតគាត់នឹងយកផាត់មួយប្រាក់ចំណេញ5ឆ្នាំខាងមុខទៀតមួយទៀតច្បាប់យើងគឺថាអត់មានប្រាប់ថាគាត់ជនជាតិបរទេសមកដាក់ទុនស្រុកយើងត្រូវតែយកដៃគូខ្មែរនេះធ្វើជាដៃគូឯងយើងអនុញ្ញាតឲ្យជនជាតិបរទេសដាក់ទុនស្រុកយើង 100%
lơ krup vi sai tiang oh che kamnat samkwal thvai tvat mien ka leuk leng rue bantu banthoy ning ka doy ka nou tae jeung mon tuan khoeng neak de vinnyo pet prakat ning mau knong prateh jeung hoy ban chran na lai chomnoy khvak khat chum mon rueng ka anuvat chbab no che rueng muoy rueng ti 2 ke rueng talaka panichakam prateh jeung atuan mien talaka panichakam na lai hoy ke mien ka pruy baram te leu tuk prak thom thom da ke chang yo mo vinnyo no prateh jeung chomnoy tang ni dae jeung sangket khoeng tha ប្រព័ន្ធតុលាការប្រព័ន្ធច្បាប់របស់យើងច្បាប់មានក៏ប៉ុន្តែការអនុវត្តច្បាប់នឹងនៅមានការធូរលុងដែលធ្វើឲ្យវិនិយោគនឹងមានការប្រួយបារម្ភខ្លាំងការបង្កើតតុលាការពាណិជ្ជកម្មនឹងក្រសួងពាណិជ្ជកម្មកំពុងរៀបចំបែបបទដើម្បីឈានទៅដល់បង្កើតតុលាការពាណិជ្ជកម្មដើម្បីជួយដោះស្រាយទំនាស់បើមានទំនាស់មិនបាច់បញ្ជូនតុលាការពាណិជ្ជកម្មអាចជួយដោះស្រាយបញ្ហាបានដូច្នេះក្រៅពីច្បាប់ដើម្បីទាក់ទាញវិនិយោគមិនមែនតែមានច្បាប់
ទៅវាអាចតាក់ទាញវិនិយោគបានតាក់ទាញវិនិយោគបានមិនមែនតែច្បាប់ទៀតតាប្រទេសយើងនេះមានស្ថិរភាពនយោបាយឬអត់បើអត់មានស្ថិរភាពនយោបាយទេច្បាប់ល្អយ៉ាងណាក៏គេមិនដាក់ទុនដែរមានស្ថិរភាពនយោបាយមានសុខមានសន្តិភាពមួយទៀតបើប្រទេសយើងគ្មានស្ថិរភាពម៉ាក្រូសេដ្ឋកិច្ចទេក៏គេអត់ដាក់ទុនចូលយើងដែរដើម្បីការពារទាំងអស់ហ្នឹងបានដែលគេដែលមានការភ័យបារម្ភនិងព្រួយបារម្ភមែនទែននោះគឺពាក់ព័ន្ធទៅលើរឿងការអនុវត្តច្បាប់ពាក់ព័ន្ធទៅលើការប្រព្រឹត្តអំពើពុករលួយដោយសារមន្ត្រីខិលខូចមួយចំនួនហើយរឿងអំពើពុករលួយនេះដែលធ្វើឲ្យគេមានការអល់អាចខ្លាំងមែនទែនបាទចំណុចមួយដែលសំខាន់លើសនេះទៅទៀតពីរឿងការិយាល័យអធិបតេយ្យយើងឃើញខាងរាជរដ្ឋាភិបាលមានច្រកចូលតែមួយចេញតែមួយយើងឃើញសង្កេតឃើញអញ្ចឹងក៏ប៉ុន្តែយើងត្រូវមើលទៅលើការជាក់ស្ដែងសិនច្បាប់មានក៏ប៉ុន្តែការអនុវត្តនៅខ្វះចន្លោះខ្លាំងមែនទែនខ្ញុំសូមជម្រាបថារាជរដ្ឋាភិបាលយើងមានឆន្ទៈដោះស្រាយកែតម្រង់របៀបរបបធ្វើការងាយស្រួលលុបបំបាត់បន្ថយណានៅអំពើចំណាយផ្សេងផ្សេងមិនប្រក្រតីនេះច្បាប់ប្រចាំអំពើពុករលួយចេញហើយដូច្នេះមន្ត្រីតាក់រំទៅប្រកាសទ្រព្យសម្បត្តិយើងនេះឲ្យដឹងដល់ពីឈប់ទៅគេអាចពិនិត្យឡើងវិញថាយើងមកពីណាចំណូលចំណាយនឹងមកពីណាមកអាហ្នឹងវាអាចកាត់បន្ថយការចំណាយក្រៅផ្លូវការរបស់អ្នកវិនិយោគិនបន្ទាប់ពីនេះយើងខ្ញុំសូមអញ្ជើញលោកលោកស្រីតាមដានចំណាប់អារម្មណ៍របស់កម្មវិធីយើងដូចតទៅធម្មជាតិបង្កើតទឹកមេឃដីមនុស្សសត្វអាស្រ័យក្រងជីវិតកើតមកជាមនុស្សគួរជួយគិតអាណិតដល់ជាតិដល់កូនចៅរក្សាមារយាទជាអ្នកខ្ពស់គំរស់មិនគិតគុំមិនខ្លៅធ្វើចិត្តអ្នកបុណ្យគុំចិត្តខ្មៅអ្នកប្រាជ្ញប្រដៅគុំបំពេញកុំស៊ីហើយចោលពីវិលកាលកុំមានតែក្បាលគ្មានវិញ្ញាណកុំបំផ្លាញឆ្នេរខូចបរិស្ថានសមុទ្រខ្មែរមានត្រូវជួយថែកម្មវិធីសមាធិប្រចាំសប្តាហ៍មានផ្សាយរៀងរាល់យប់ថ្ងៃអាទិត្យក្រោយកម្មវិធីព័ត៌មាននិងផ្សាយឡើងវិញលើកទី1រៀងរាល់ថ្ងៃច័ន្ទវេលាម៉ោង1រសៀលលើកទី2រៀងរាល់ម៉ោង1ទីភ្លឺថ្ងៃពុធលោកអ្នកអាចទស្សនាគេហទំព័រនិងចូលរួមបញ្ចេញមតិយោបល់តាមរយៈ SMS email និង Facebook ដែលមាននៅលើកញ្ចក់ទូរទស្សន៍ស្រាប់លោកអ្នកអាចទស្សនាវីដេអូកម្មវិធីសមាធិប្រចាំសប្តាហ៍ដោយចូលទៅ website www.equitycam.tv